หากะมาแต่วัด ฮ้อนกะฮ้อน อากาศมื้อนี้ พ่อใหญ่ไปไส บ่อยู่เฮือนบ่ ไก่กาคือมาขี้ใส่เฮือนหลายแท้อันนี้ ถ้วยชามกะบ่ล้าง ลูกกะบ่ทันละลุกอยู่ โอ้ย นอน ป๊าด มาสำบายแท้ นอนเว็น นอนหรือว่าลาวยังบ่ โอ้ย โอ้ย คือซื่อๆ อยู่วะ ซื่อๆ อยู่ มันมีหยังอะแม่ใหญ่ โอ้ยเนาะ คนนอนเว็นมากวนเนาะ คือมาสำบายแท้พ่อใหญ่ หึ สำบายหยังอีก เฮ็ดเวียกเฮ็ดงานแหน่เป็น ไถนาหากะแล้วท่งหนึ่ง หากะมานอนเบิ่งยานี่ เจ้าน่ะมาแต่ไส มาแต่วัดแหละ โอ้ย อิหยัง จักโมงจักยามเลย หากะมาแต่วัดจนสิเพลเลย ไปตั้งแต่เช้าๆ ก็นึกว่าไปอยู่วัดเลยเลยติ ป๊าด คำเว้าคำจา ไถนาจนแล้วท่งหนึ่งนะฮะ เนาะ ง่ายอันนี้ ก็นึกว่า ได้หยังมากินน่ะ บ่มีดอก ก็นึกว่าแต่นอนอยู่นี่เบิดมื้อเบิดเว็นเนาะ นึกว่าไปอยู่วัดแล้ว เห็นมาแล้วก็นอนโลดเว้ย ก็แต่ว่าแต่อันนอนอยู่นี่เบิดมื้อเบิดเว็นเนาะ มาก็เห็นนอนโลดแหม ยามเฮ็ดเวียกก็บ่เห็นดอก เห็นแต่ยามนอนนี่แหละ เจ้านั่นไง เว้าเป็น เว้าเป็น คิดบ่ออก ไปก่อน มาเด้อ 40 บาท ค่าอิหยังล่ะบัดนี้น่ะ ซื้อแนวแก้ อุ้ย กินน้ำซื่อๆ บ่ได้บ่ บ่ได้ดอก มันบ่มีแฮงเฮ็ดเวียก นอนถ่าเจ้านี่ ไปกนมันเอาโลด มันอยู่สวน ผู้ไปกนเอา ไถนากันแล้ว แฮงสิให้ไปกนมันต่ออีกอยู่ ว้าย ก็เอากนมันไปขายเอาแหละเนาะ อยากได้เงินก็ได้ เอามา 40 บาท ไปซื้อแนวแก้นี่ บ่มี ไปวัดบ่ได้ไปหาเงินเด้เดี๋ยวนี้นะ เฮ้ย ไปก่อน ฮู้ ซึ่งแม่นแม่ใหญ่อันนี้เนาะ ไถนาแล้วเบิดท่ง หากะมานอนวางยานี่ ย่างมาแต่วัดมาพ้อว่าข้อยนอนเบิดมื้อเบิดเว็น บัดยามเจ้าของอะนะ ไปวัดตั้งแต่ตี 5 มันเที่ยงอะนะ หากะมา ก็นึกว่าสิไปอยู่วัดเลย แม่ใหญ่นี่ อู้ บ่มีเวียกบ่มีงานคัก ไปวัดเบิดมื้อเบิดเว็น บัดยามมาฮอดเฮือนมาว่าให้ผู้อื่น ยายเฒ่านี่เนาะ ขอเงิน 40 บาทไปซื้อแนวแก้ก็บ่ให้ ให้ไปขุดมันต่ออีก เซาๆๆๆ นั่นนี่ เซาๆๆ นอนดีกว่า